네, 여러분 안녕하세요. 블루위키라, 방금 전 블루위키님 영상 보고 왔어요. 아유, 이게 입에 붙어버렸네. 레드위키입니다. 오늘 만들 것은 바로 로봇 청소기. 로봇 청소기 아주 쉬워요. 한번 따라해보세요. 룰루루. 일단 땅을 2칸 파주세요. 그리고 여기다 2칸 땅 맨 마지막 칸에 몬스터 스포너를 설치하고 그리고 무조건 난이도를 평화로움으로 해주세요. 안 그러면 이상하게 돼가지고 몬스터 스포너에다 가스를 넣어주세요. 그러면 이렇게 막 돌죠 이거. 그리고 아무 반블럭이나 이렇게 해주세요. 그럼 로봇 청소기 완성! 쉽죠? 정말 쉽죠? 하하하, 너무 빨리 끝나는데, 그거, 찜질방 만드는 방법도 알려드릴게요. 일단은, 몬스터 스포너를 꺼내고, 그리고, 이 붉은 사암을 꺼내고, 붉은 사암 발판이랑 그리고 레버, 레드스톤 조명을 꺼내주세요. 여기 하나 둘 셋 하나 둘 셋 하나 둘 셋 하나 둘 셋 잠깐만 잘못했네. 셋. 그리고 이 하나 둘 셋 넷. 여기 한 칸 구멍을 뚫어주고 하나 하고 길 딱 맞고 사람볼감을 따따 하고 따따 하고 어이구야 하고 가운데를 뚫고 이걸 설치한 다음에 당겨주시고 하나 하고 여기서 정글나무 문을 여기 앞에 달아주시고 여기를 아이고 이거 먼저 해야 되는데 아니 이게 뭐야 이렇게 하고 아니 이게 왜 여기 있어? 그리고 여기 잔디를 한 칸씩 이렇게 광고 이게 뭐야?
하고 아무 스포널이나 꺼내고 여기다가 스포널 하나 둘셋 하나 둘셋 하나 둘셋 하나 둘셋 맞다. 참. 잠깐만. 뒤집어진 게 아니라 우산에 관절이 하나가 부러졌다고. 뭐야 너는 나와? 아니 나 지금 영상 찍고 유튜브에 올려야 된다고. 무슨 영상을 찍어? 만들기 강좌. 맞습니다. 후이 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 하고 여기서 주황색 카펫을 꺼내고 하나 둘셋 하나 둘셋 하나 둘셋 하나 둘셋 하고 여기서 밀지 건축 더미를 잠깐만요. 이게 뭐야? 그러면 찜질방 완성. 그럼